ఈ లైవ్ ని వక్త మీకు అందరికి గిన నా వందనకు అలాగే ప్రతిరోజు గిన లైవింగ్కి వాసి ఫేస్బుక్ని ద్వారా దేవుడి మాట తిని క్యాన్సటంతకి మీరు సిద్ధపరిచి వాసనేరి మీకు మీ కుటుంబకింకి అలాగే మీరు మందని నాకింకి కూడా దేవుడు తోడు మాసి తోడాసి నడిపిసవలించరే మా ప్రార్థన. మరి మత్తుకొద్దు కూడా మన చుట్టూ మందనూరుకు కూడా బెగో అయ్యి కానీ అంతటా కూడా ఈ కరోనా రోగం ఇత్తద్ది తెగులిత్తద్ది వాసరు మిందే అన్సంఖ్యే చుట్టూ వాసనకు కదా ఇంచుకెచ్చి ఇల్లు పోతే వత్తే కదా ఇంజరే బాత జరిగితో బారైతో బారాసి ఇతడు ఇంజరే వ్యర్థమాటి దేవుడు తప్పకుండా సాయం తుంగితోడు. ముఖ్యంగా బాత దిత్తుకు వత్కనిగిన చక్క ధైర్యంగా మంచి వ్యర్థోనికి ఇబ్బంది ఆసంది కానీ ధైర్యంగా మంచి ఆ దేవుడి సహాయతని కోరరే అలాగే మందని మొక్కు వాడుకొంజరు మతుకు తొందరగానే కోలుకొంజనరు. అందుకనే మరి వత్త ఇంజరు ఇల్లు పొద్దు చుట్టూరికి వాసంది కదా ఈ ఇంజరు వ్యర్థమాటి అలాగే ఇంకొరడు బాధ్యతకు 45 సంవత్సరకిన వరకు ఈ వ్యాక్సిన్ ఇత్తది కరోనా మొత్తం ఇత్తది వాడినరు గనక తప్పకుండా దానిని ఉపయోగించుకునుటూ మన ప్రభుత్వము దానిని ఈసొంది గనక దానిని మాత్రము మీరు పెరిగి వాటుకోకుండా వాటిసుకుట్టుకు బదన అయితే పోనో ఇల్లు పోతే ఎడికి వాస్తుందల్లే ఇల్లు పోతే ఇంకా బాతో వాస్తుందల్లే ఇంజరీ అలా కేంజి వాటిసుకుంటాం అన్నమాట. భారత్కు మున్నె కూడా ఈ మత్తు దొరకు ఇంచుకిచ్చి కెచ్చనరు వాటిసుకుట్టుకు మనకి దేవుడి సహాయము మున్నెమిందే. ఆ తర్వాత ఈ మత్తు వాటిసుకుండటం వల్ల తప్పకుండా మీకు దేవుడు సహాయం తుంగితోడు బెచ్చటు అచ్చటు సహాయం ఇత్తద్ది మనకి మత్తిన ద్వారా కూడా మన శరీరకి అందించగలుగుతాడు. అందుసంఖ్య దానిని మాత్రం మీరు అవకాశతిని పోదెంగమాటి మరి మీరు వాటిసుకున్నట్టు చుట్టుపక్కన ఒరిగిన కొంచెం కెల్లటి వాటిసుకుండకుండా భయపడతనొరిగిన కెల్లటి మరి అవకాశం మత్తసుకే దానిని వాడుకుంటానికి మున్నడికి దక్కటు. అలాగే మరి రోజు క్యాన్సర్ మత్తుకోదే బెచ్చో మందికి తొందరగా పాకి అంజుందే ఈ తెగులు గనక మున్నే మనుసురు కత్తుకు దీని నుండి విడిపించటానికి ఇల్లుకుపోతే మనుసురికి శక్తి బెచ్చడి మిందో అచ్చటి మరి ప్రభుత్వకు అలాగే డాక్టర్కు మరి అన్ని విధానికి బెచ్చు వ్యవస్థ మిందో అదంతా కూడా పందొమ్మనరు కానీ మరి బెచ్చు వరకు దీని నుండి మున్నడికి తీతరెత్తది బేనుంగిన అర్థం ఆదటంకిల్లే దాంటి మనకి తేలుతుంది బాత దిక్కు మనడు దేవుడు కాలుకు పెయితు వల్లే దేవుటగ్గా మనడు ప్రార్థన తుంగవల్లే మన నాకిని గురించి అలాగే మన దేశత గురించి మనం చుట్టూ మందని మనుషులకిని గురించి మీ గురించి మున్నే దేవుటగ్గ కొద్ది దేవుడి సహాయతిని గనక కోరరే మనడు బారాసి మినడో అని కాలికినగ్గ కొద్దుకు తప్పకుండా ఈ సమస్య నుండి తప్పిసవలితుకు దేవుడు మాత్రమే సాయం తుంగగలిగితోండు. ఓనగ్గ సాయతిని తలపోరే మరి మనడు మీరు ధైర్యం పొందుకుంటారు దేవుటగ్గ అందొరిగిన ధైర్యంకి వెళ్ళటి తెలియో వారిగిన కెచ్చరు వరటి మనూరికి అందొరిగిన కాస్త తెలిసి మత్తోరు కెచ్చరే ధైర్యం కెచ్చరు మున్నడికి అతుకు దేవుడు తప్పకుండా మీ కుటుంబకిని దీవిస్తుండు మీకు తోడాసి మంతోడు ఒరిగిన తోడాసి మంతోడు. మరి నేడు మనడు దేవుడి మాట తిని క్యాన్స్కటు యోహానిందని పుస్తకం ధ్యానం తుంగనడు కదా దేవుడు అద్భుతముగా మీతోటే నాతోటే తిరిగినోడు వెచ్చగాను దీవెనకరంగా మిందే నాకత్కు మరి మీకు కూడా వెచ్చో దీవెనకరంగా మిందించరికే భారత్కు ఈ లోకతే బాధానికిలో శక్తి దేవుడి మాటతికి మిందే గనక దానిని గనక మనడు ఆశ్రయిస్కు దానిని గనక మనడు పెయిత్కు దానాకి గనక మనడు ఊడుకు తప్పకుండా మనకి ధైర్యం వేయితే ఆ శక్తి వేయితే అలాగే మనలో మందని ప్రతి దానికి కూడా ప్రతి సమస్యకు ప్రతి రోగతికి కూడా విముక్తి ఇత్తది విడుదలిత్తది మిందే. ఈ యోహాను సువార్తెందని పుస్తకము దేవుడు నాతోటి తిరిగి ఈ పుస్తకతి గురించి ధ్యానం తుంగంజరు కెత్త రోజు నాకు అచ్చగా బాత అర్థమాదిలే గాని రోజు ఈ పుస్తకతిని ధ్యానం తుంగరు మతుకు దేవుడు బారాసి మినడో బారికెత్తుండో ఇత్తద్ది నాకు బారికెత్తో ఇత్తద్ది నాకు బెచ్చ చక్క అర్థం ఆసందే మీరిగిన బెచ్చో సిద్ధపరిచి వాసనేరి
ఆ ప్రతి రోజుగిన లైవింగ్కి వాదని అన్నలోరికి నన్ను ప్రత్యేకంగా వందనక్కెచ్చనను. మీకు మీ పిల్లంకి మీ కుటుంబకింకి మీ నాకింకి దేవుడు తోడాసి మంచి తప్పకుండా నడిపిసవలింజరు ప్రార్థన తుంగనము. దేవుడి మాట మనని వెచ్చగాను బలపరసరు మున్నడికి పేసు అయితే గనక నేడు మనడు యోహాను సువార్త ఇందని పుస్తకతే 12వ అధ్యాయతికి వక్తాడు. ఆ 12వ అధ్యాయతికి వక్తాడు. 12వ అధ్యాయతిని గనక మనడు ఓడుకు దీటి మనడు ధ్యానం తుంకు ఆ మున్నేటి వచ్చిన తగడ నుంచి కూడా 50 వచ్చిన నాకు ఈ అధ్యాయతే ఈ మున్నేటి వచ్చిన తగడ నుండి 50 వచ్చిన కూడా మనడు ఊడుకు దీటే 3 విధకిని మనుషులకు మనకి వేడనోరు 3 విధకిని మనుషులకు వేడనోరు ఒరటి ఆ యూదులకు దేవుటగవాసి దేవుటి గురించి సాక్ష్యం ఇస్తాడు మనడు ఊడితాడు. యూదులకు సాక్ష్యం ఇస్తాడు ఊడితాడు. ఇంకొరటి రెండోది అన్యులకు కూడా దేవుడికు తెలియో వేరే వారు కూడా అన్యులకు కూడా వాసి దేవుటగ్గా వెచ్చ శక్తి కలుగుతుండో ఇంజరే దేవుటిని మహిమపరిచి సాక్ష్యం ఇస్తాడు మనడు ఊడితాడు. అలాగే ఇంకొర మనుషులకు ఊడితాడు మనడు. ఇంకొర మనుషులకిని యూదులకినే ప్రధానులకు అధిక పరిసయ్యులకు శాస్త్రులకు ఇందని మరి యూద జనత్కి బోధ తుంగని మనుషులకు దేవుడి శంకగా ఓను దేవుడు పొరడికి ఓరు బోధ బిగ్గా ఈ జనం క్యాన్సరో ఇంచుకెచ్చి దేవుడు పొరడికి వత్తాటుగా మన రూడితాడు. ఓరికి బెచ్చో వ్యతిరేకంగా దేవుడికి వ్యతిరేకంగా ఓరు దేవుడికి ఎదురుడ్డోరే వత్తాడు మన ఊడితాడు. ఈ మూడు మనుషులకి నతుకు మన ఈ అధ్యాయ అయితే ఊడితాడు. ఓడటి ఈ 12వ అధ్యాయతిని మనడు గనక ధ్యానం తుంకుడుకు 9వ వచనకు వతుకు కాబట్టి యూదులలో సామాన్య జనులు ఆయన అక్కడ ఉన్నాడని తెలుసుకొని యేసును చూచుటకు మాత్రమే గాక మృతులలో నుండి ఆయన లేపిన లాజర్ను కూడా చూడవచ్చిరి. అతనిని బట్టి యూదులలో అనేకులు తమ వారిని విడిచి యేసునందు విశ్వాసముంచిరి గనుక ప్రధాన యాజకులు లాజర్ను కూడా చంపన ఆలోచన చేసిరి. మనడిగ ఊడుకు దేవుడు మనడు 11వ అధ్యాయతే ధ్యానం తుంగర వత్తాడు. లాజర్ తిని దేవుడు సమాధి నుండి తేత్తస్కే 4 రోజుకిన తర్వాత లాజర్ తిని బతికిసి సమాధి నుండి తేదీతో కదా దేవుడు మరి ఈ మహా గొప్ప అద్భుతము ఆ రోజుకిని నాకు కూడా చుట్టూ మందని నాకు కూడా కేజీ ఇచ్చో శక్తి కలుగుతుండా మనడు బేను నతుకు మెస్సియా వెయితో ఇంజరే మనని ఈ కష్టకి నుండి ఈ శ్రమత నుండి ఇలాంటి పరిస్థితి నుండి మనని విడిపించడానికి వర రాజు ఇందనుడు వాసనుడు ఓడి ఈడేనే ఇంచుకెచ్చి ఊడటానికి యూదులకు ఆ రోజు వత్తాటు మనడు ఊడితాడు. ఊడటి అలాగే మున్నెడు వచ్చిన తిని మనడు ఓడుకు కాబట్టి యేసు తాను మృతులలో నుండి లేపిన లాజరు ఉన్న బేతనియాకు పస్కా పండుగకు 6 దినములు ముందుగా వచ్చెను. అక్కడ వారు ఆయనకు విందు చేసిరి. మార్త ఉపచారం చేసెను. లాజర్ ఆయనతో కూడా భోజనమునకు కూర్చున్న వారిలో ఒకడు. ఆనాటంకి 11వ అధ్యాయతి మనడుకు యేసు దేవుటిని ఓరు తన్నటంతికి వత్తాటుగా ఓరు ఈయన బేలత్ కని పెయితు వల్ల ఈయన సావదంగ వలింజరే ఊడని జనము ఆ రోజు ఆనాటికి వత్తస్కే వెచ్చగాను సంతోషపరిసత్తరు అలా సంబరపరిసత్తరు వాళ్ళకి ఓనికి భోజనం వాటి ఆ వార్త దాటే యేసు దేవుడితో పాటు డొల్లెంజి 4 రోజుకిన తర్వాత తేత్త లాజరిగిన ఓన్తో పాటు దేవుడితో పాటు మరి యేసు దేవుడితో పాటు దోడ తిత్తాటు మనడు ఊడితాడు. వాళ్ళకి మార్త కూడా దగ్గర మంచి దేవుడికి ఆ పరిచర్య తుంగుతాడు ఊడితాడు. అత్కు ఇగ్గమనడు ఊడుకు ఈ అధ్యాయతే మరి దేవుడల్లే లాజర్ తిని తేత్తో ఇంచుకెచ్చి ఆ చుట్టూ నాకు కూడా వెచ్చగాను సంతోషిసి సంబరపరిచి ఓని పొర కోపంగా మత్త జనం కూడా ఆ గిరుడ్డి ఓనిని అలాగే తేత్త లాజర్ తిని ఊడటానికి వెచ్చో మంది వక్తరల్లే వక్త అస్కి జరుగుతా గొప్ప విషయం బాధదితుకు వెచ్చో మంది యూదులకు వాసల్లే
ಓರು ಓರೋರಿನಿ ಇತ್ಕು ಓರು ಓರು ಬೋಧಿಸನಿ ಆ ಬೋಧ ತಿನಿ ಓರು ಓರು ಯೂదులకు ಕೆತ್ತని ఆ విశ్వాసతిని విడిసి ఓరు యేసు దేవుటిని నమ్తాటుగా విశ్వాసం తాస్తాటుగా దేవుడు పొర్రో మనడు ఊడితాడు ఊడటి 10వ వచనతిని మనడు ఊడుకు అతనిని బట్టి యూదులలో అనేకులు తమ వారిని విడిచి యేసునందు విశ్వాసముంచిరి గనుక ప్రధాన యాజకులు లాజర్ను కూడా చంపనాలోచన చేసిరి. లాజరు డొల్లెత్తోండు ఓనిని పేసెల్లే లాజరు తిని పేసి ಗಿರುಡ್ಡಿ ತ್ಯಾತ್ತ లాజరు తిని ఊడి ಬೆಚ್ಚೋ ಮಂದಿ ಆ లాజరు తిని ఇచ్చ గొప్పగా త్యాత్తో కదా ఇంజో లాజర్కి మత సాక్షి తిని పేసి యూదులకిన్లో ಬೆಚ್ಚೋ ಮಂದಲ್ಲೇ ఆ సాక్షి తిని పేసి దేవుడు పొర్రో విశ్వాసం తాస్తరಲ್ಲೇ దేవుడు పొర నమ్ముతురా అస్కెడి దాకా ఒక నమ్త నమ్మకతిని పక్కత వాటి దేవుడు పొర నమ్మకం వాటి నిమ్మే మాకు సర్వమయ్య డొల్లెత్త మనిషిని త్యాత్తగలుగుతా శక్తి కలుగుతా దేవుటి నిమ్మ ఇంచికెచ్చి దేవుటగ్గ దేవుడు పొర విశ్వాసం తాస్తాటు ఊడితాడు అతుకు మనడు ఇడుపడు వచ్చినకి ఇంకి వతుకు ప్రధాన యాజకులు కల్లే ಬೇನೋ ಅಂತಕು ಬಾಗ ಹತ್ತೊಂಡು ಬೇನೋ ಅಂತಕು ದೇವುಟೆ ಸಾಕ್ಷಿగా నెత్తొండు ಬೇನೋ ಅಂತಕು మరి ఓని జీవితతే మేలిత్తదు ఓడుతోండు ಬೇನೋ అతుకు డొల్లెంచి గిరుటి తేది అందరు మున్నే సాక్ష్యంగా నిచ్చిమినుడు మంచిగా దేవుడి తరుపి నిచ్చిమినుడు ఆ మనిషినిగిన సావదెంగటంతకి మిగతా మనుషులకు యూదులకిన్లో ప్రధాన యాజకులకు అందరిగిన ఆ తిర్తాటు నెత్తాటు మనడోడనడు మన చుట్టూ మందని ఆ మనుషులకి మధ్యతే మన చుట్టూ మందని ఈ లోకం అంతగిన బేలమంత ఇతుకు ఆ మంచిగా మందనూనిని బెసికెడిగిన మంచిగా మంచివాణిని బెసికిగడ మంచివాణు ఇంజరి ఈ లోకం కెల్లో ఓండు బెచ్చో పాపం తుంగోరే ఓండు ఒణుజోరే రోడ్డుకిన పొర్ర అరిసి ఓండు బెచ్చో బేలమత్కన ఓనిన్ బీనో బాత కెల్లోరు ఓండు బెచ్చో ఒడ్డోరే బెచ్చుకు తప్పుకు తుంగోరు ఓన్ బెచ్చో ఓన్ జీవితం అంతా రోత బతుక అసత్ కన్నా ఓనిన్ బీనో బారిన్నోరు బిస్కత్కు ఆ రోత బతుకిని దానిని విడిచేసి ఒక మంచి మనిషినిగా తయారైతున్నావు మంచి మనుషునిగా ఈ దేవుడి పొర నమ్మకం వాటి ఈని రక్తతే ఈని నెత్తురితే నొర్త తర్వాత మంచి మనిషినిగా బిస్కత్కు అవుతుండు అయ్యా ఈ లోకతే నన్ను తుంక్తవంతగిన తప్పుకేనయ్యా నా పాపం నుండి విడిపిస్తందుకు నిమ్మ వత్తిని నా తప్పుకు క్షమించి నా పాపం మన్నించి నా నిన్ను శుభ్రంగా నొరుము నీకు మంచి మనిషినిగా ఈ లోకతే నన్ను నిత్తవలే నా కుటుంబతికి మేలుకరంగా మందవలే చుట్టూ మందనోరికి మేలుకరంగా మందవలే అలాగే నా చుట్టూ మందని ఈ జనతకి అందరికిగిన నన్ను మంచివానిగా మందవలే ఇంజరే ఈ దేవుడి కాలికి నాకు వత్తస్కే మంచివానిగా మారుతస్కే ఆ లోకమంతగిన మంచికి మినో ఇంజరే కెత్తనూరు చాలా తక్కువ ఓ నాకే దృష్టి వాటి ఆ ఓనిని కించపరుసరు తిరియని సమాజమే జనమే ఎక్కువ బారి ఇలాంటి జనత మధ్యతే ఇలాంటి సమాజతే మనుషులకి మధ్యతే మనడు మంజరే మినడు అందుసంఖ్య ఇక ఊడుకు బెస్కత్కు దేవుడు లాజర్తిని అద్భుతం తుంగుతుండు డొల్లెత్త లాజర్తిని తేత్తస్కి జనమంతా సంతోషించవాలి కదా మరి సామాన్య మనుషులకు యూదులకిన్లో మందనోరు అందరల్లే దేవుడు తుంత కారి తినిపేసి దేవుడిని స్తుతిసొరే దేవుడు పొర నమ్మకం వాడుతారు మమ్మ ఇలాంటి బాధని బెచ్చుకో బాధను మినమయ్యా బెచ్చుకో ఇరుకుకిని మినమయ్యా బెచ్చుకో సమస్యకిని మినమయ్యా ఈ మనుషులకు తుంగాలో దానిని నిమ్మ తుంగగలగ నేను గనక నిమ్మే మాకు రాజు నింజొరే నిమ్మే మాకు మెస్సైతి నింజొరే నిమ్మే మా దేవుటి నింజొరే మరి ప్రాణం తొస్సని ప్రాణం ఇత్తది నిమ్మే గనక ప్రాణతిని ఆ తీసంటం పయ్యో నిమ్మ ప్రాణతిని తొస్సని దేవుటిని గనక నీ కాలికి నాకు వత్తమయ్యా ఇంజరే బెస్కత్కు నమ్తొరో నమ్త లాజర్తిని సావదెంగటానికి సిద్ధమత్తోరల్లే ఊడటి బెచ్చు బాధ బెచ్చు దుఃఖము మంచిగత్త మనిషిని పేసి సంతోషపడతవలే అస్కి గాని నీ కుటుంబతికి మంచిగా మందనూరిని అందరూ మంచిగా మందవలింజరే మనడు మంచిగా మందవలింజరు అందరిగిన సాయి మందవలింజరు బెస్కత్కు కోరుతాడు అస్కే నీ కుటుంబము నిమ్మ సాయి మంతిని నా వరకే నన్ను సాయి మత్కు చాలు అందరు బేలకన అసన్నిది అందరు బేకన అన్నిరి ఇంజరు అనుకుంటుకు మనంకి అచ్చ మేలిత్తది ఆ బెచ్చు వరకే అది మంచి ఇంటికి వెళ్ళటి అలాగే మనడు 17వ వచనతికి వతకు
ఆయన లాజరును సమాధిలో నుండి పిలిచి మృతులలో నుండి అతన్ని లేపినప్పుడు ఆయనతో కూడా ఉండిన జనులు సాక్ష్యం ఇచ్చిరి. ఆ రోజు ఈడు దేవుడా, ఇల్లు పోతే ఈడు మాకు దేవుడా వస్తుండా, ఈయన అసలు మాకు దేవుడేనయ్యో, మాకు దేవుడు మెనోడు ఇంచుకెచ్చి ఆ రోజు నేను తన్నటందుకి ఇల్లు పోతే కోపత్తోటే వత్త జనం అంతగినల్లే దేవుటిని ఈ అధ్యాయత మన రూడుకు ఇక భోజనం తుంగటానికి మల్ల గిరుడ్డి ఆనాటింకి యేసుదేవుడు వత్తస్కే లాజర్తిని తేత్తస్కే ఆ కార్య తినుడు వారందరూ సాక్ష్యం ఇత్తరు. బాతది ఇత్త సాక్ష్యం ఇతుకు ఓండు జీవం ఈదని దేవుడు ఓండు పాణం తీసునోడయ్య, పాణం తొస్సునోడు, పాణం వాడుతుంది బారిత్కు నీకు నాకు ఓండు జీవతిని నిత్య జీవతిని ఈదని దేవుడింజరే అగ్గ మత్త యూదులకు అందరికిన సాక్ష్యం ఇత్తరల్లే. అలాగే మనడు ఇంకా అన్యులకు కూడా వత్తరింజరు ఊడితాడు. ఊడటి 20వ వచనం తినోడుకు ఆ పండుగలో ఆరాధింపవచ్చిన వారిలో కొందరు గ్రీసు దేశస్థులు ఉండిరి. వారు గలిలయలోని బెత్సయిదా వాడైన ఫిలిప్పు నొద్దకు వచ్చి, అయ్యా మేము యేసును చూడగోరుచున్నామని అతనితో చెప్పగా ఫిలిప్పు వచ్చి అంద్రియతో చెప్పెను. అంద్రియయు ఫిలిప్పును వచ్చి యేసుతో చెప్పిరి. ఇక మన డూడుకు యూదులకు ఓరు ప్రధాన యాజకులకు పరిసయులకు శాస్త్రులకు బాతత్కోరికి బోధిస్తునరో దాన్ని అంతకిన పక్కత్ వాటి మా శంక పాణం వాడటానికి పాణం ఈదటానికి వత్త దేవుడు ఈండే, మాకు పాణం తొచ్చటానికి వత్త దేవుడు ఈండే ఇంజరే బెస్కత్కు ఓరి జనతిని విడిసీసి ఆ బోధతిని విడిసీసి దేవుడు పర విశ్వాసం తాస్తురు. ఈ జనము ఆ దేవుటిని మహిమ పరసరు వత్తరు యూదా జనము. అలాగే ఇక మన రూడుకు ఆ అన్యులకు గిన గ్రీసు దేశస్తులు గిన వత్తరలే. ఈ లాజర్ గిరుడి తేత్తస్క సాక్ష్యము చుట్టూ మందని నాక్కింకి గిన అత్తే దేవుటిని ఊడటానికి వత్తరలే. వాసి ఓని శిష్యులకి నగ వాసి తలుపున్నారు కదయ్యా, మమ్మ యేసు దేవుటిని ఓడవలే ఓను బెగ్గిమిను మమ్మ నేను కలియొచ్చా, ఓను మాతోటి తిరిగితోడా, ఓని మమ్మ ఆరాధన తుంగొచ్చా, ఓని పొర మమ్మ నమ్మకం వాటొచ్చా, ఓని పొర మమ్మ విశ్వాసం తాసొచ్చా ఇంచుకెచ్చి తలపొరమినరు. ఓడటి అందుశంకే దేవుడు కెచ్చునో కదా. ఊడటి 25వ వచనం తినోడుకు తన ప్రాణమును ప్రేమించువాడు దానిని పోగొట్టుకొనును, ఈ లోకములో తన ప్రాణమును ద్వేషించువాడు నిత్య జీవం కొరకు దానిని కాపాడుకొనునని మీతో నిశ్చయముగా చెప్పుచున్నాను. దేవుడు ఈ మాట తిని బారికెచ్చనో ఇతుకు యూదులకు బెచ్చో మంది నమ్మకం తాస్తారు గాని ఈరికి భయపరిచి యాజకులకింకి పరిసయులకింకి మరే పెద్ద టోరు కదా ఓరికి వెరిసి ఈరు బయటికి వాదకుండా లోపలేమినరు. కానీ ఈ గ్రీసు దేశస్తులకు ఇందన ఓరు మాత్రం బెచ్చో ధైర్యముగా మమ్మల్ని నిన్ను ఊడటానికి వస్తాము, నీ పొర నమ్మకం తాచడానికి వస్తాము, నిమ్మే మా దేవుడిని ఇంజరే ఆరాధించడానికి వస్తాం ఇంజరు కెత్తంగానే అసకి దేవుడికి ఎచ్చనో బేను ఆతుకు ఓని పాణతిని కాపాడుకుండ వాళ్ళే ఇంజరే అనుకుంటారో దానిని పోదింకుంటారు. వాళ్ళకి నా పొర గనక నమ్మకం వాడుకోనికి నిత్య జీవము ఈతను ఇంచుకెచ్చి ధైర్యముగా ఓరు వాసి దేవుటిని ఆరాధన తుంగని విధానానికి దేవుడు బెచ్చో సంతోషించి ఓరితోటే ఈ మాట శిష్యులకింతోటే కెచ్చరు వత్తను. దేవుటిని నమ్మటానికి ఓనికి కాలుకు పెయ్యటానికి ఓని కాలుకి నాకు దాయటానికి మనోరు పెద్ద టోరు మినోరు ఇల్లుకు పోతే మన కులస్తులకి మినోరు ఇల్లుకు పోతే మా కుటుంబకిని పెద్ద టోరు మినోరు ఓరు నన్ను ఈ దేవుటగా అత్తనింజరకే తెలుకు బారనుకుంటారో ఇంజరే వెరిసి పెరిగి మందని దానిని గురించి దేవుడు తిరిగినోడు. ప్రాణత్కి ఓరు బారింతరో మామిని బెగ్గ ఓరు ఆ సమాజత మున్నే నిలవాడితోరో మాకు బెగ్గ ఓరు మామిని వెలివాడితోరో ఓరు మామిని బెగ్గ ఈ కులత నుంచి ఆ యూదా ఇత్త ఆ జాతి నుంచి మామిని పక్కది వాడితోరో ఇంచుకెచ్చి వ్యర్థ ఈ మనుషునికి గురించి దేవుడు తిరిగినోడు. ప్రాణతి శంక మీరు వెరతొద్దు, నా యొక్క బతుకు మీకు నిత్య జీవం ఎత్తది బెసికెడికి మీరు బతికి తీరి దాని శంకనన్నా మీతోటి తిరిగినను ఇంచుకెచ్చి ఆ జీవతి నన్నే ఇంజరే దేవుడికి ఎచ్చరు వాసనుడు. ఊడటి నేను ములిపే దేవుడు ప్రతి అధ్యాయత కూడా మనకి నిత్య జీవమాసిమినోడు జీవమాసి మందనది ఓండే మనకి నిత్య జీవం ఈదనదిగిన ఓండే మనను బతికిసినదిగిన ఓండే ఇంజరు దేవుడికి ఎచ్చనుడు. అతుకు మనడు మనుషులకి నాసి మందను మనడు ఓని జీవతిని పొందవలేదు కన్నా ఓనగ్గా ఓండి ఈదని నిత్య జీవతిని మనడు
పొందుకొండవలెత్కన్నా ఈ లోకత మనకి దేవుడు ಇದನಿ ಬೆಚ್ಕೋ ಆಶೀರ್ವಾದಕ್ಕೂ మరి స్వస్థత కార్యకు ఇవంత ఓడవలిత్కు దేవుడికి వచ్చిన 35వ వచన తినికి వచ్చిన ఓడటి అందుకు యేసు ఇంకా కొంతకాలము వెలుగు మీ మధ్య ఉండును చీకటి మిమ్మును కమ్ము కొనకుండునట్లు మీకు వెలుగు ఉండగనే నడువుడి చీకటిలో నడుచువాడు తాను ఎక్కడికి పోవుచున్నాడో ఎరుగడు మీరు వెలుగు సంబంధులు అగునట్లు మీకు వెలుగుండగానే వెలుగునందు ఉంచుడని వారితో చెప్పెను. దేవుడు మనకి ఇస్తుండే అవకాశము ఈ ఆయుష్ కాలతే మనకి ఇత్త ఆయుష్తే ఓడు దేవుడు మనకి జీవ మీద నోడు మన నిత్య నరకత నుంచి అలాగే నిత్య ఉన్నే బాధని ఆ శ్రమ కాలత నుండి తప్పించడానికి ఓడు ప్రాణం వాడుతుండు. అసలు ఈ దేవుడు భారీ ఈ లోకతికి వాసి ప్రాణం వాటి ఆ మళ్ళా ఓడు తేడుతుండు ఇత్త దాని గురించి ఈ లోకమంతా గనక ఆలోచన తుంకు ఇలాంటి పరిస్థితి తప్పకుండా దేవుటాకే మనుషులకి గిరుడ్డుతోరు దేవుడికి ఎచ్చనో నాయాకి గిరుడుకు మీకు తప్పకుండా నన్ను సాయం తుంగితానెంచున్నాడు. కానీ వర్ర చుట్టూ ఈ దేవుడు భారీ ప్రాణం వాడుతోండు అందులాగా అయ్యే కదా ఈడు ప్రాణం వాడుతోండు గిరుడ్డి తేడుతోండు మళ్ళా ఈ లోకతికి వాసన నింజరికి ఎచ్చనోడు ఓడు వాదనస్కే మాకు తెలితే మా స్నేహితులకు కొంతమంది దేవుటిని తెలియవారు మినోరు ఓరు తలపొరమంతారు మామిని మరి ఈ చుట్టూ ఇలా జరగనవంతగిన ఇలా జరగన ఇతుకు మీ దేవుడికి ఎత్తాటుగా భూమితే పొరడికి మరి ఇదంతా ముగిసిదాయన రోజుక్త దొరటి మిందలు కదా బైబిల్కి అచ్చందాలి కదా ఒండు గిరుడ్డి భూమితే పొరడికి వేయితుండాలి కదా ఇంచుకెచ్చి మమ్మీని తలపొరమంతారు. అవును దేవుడు గిరుడ్డి వాదనస్కే మమ్మగినకి ఎచ్చరమంతాం గిరుడ్డి ఓను వేయితో గనక ఓను పొర నమ్మకం వాడుతోరు మాత్రమే ఇగ్గ బతికితోరు అలాగే నిత్య జీవం ఎత్తది ఈతో దేవుడు అగ్గ బతికిస్తోండు. దేవుడు ఇగ్గ కొంతకాలమే అతుకు ఓని దానిని పొందుకుండవలితుకు ఊరికి ఎచ్చరమంతారు. మాకు గిన మీ దేవుడి గురించి తెలుసు మా మనిషిని మా ఆత్మతి మీనోడు మీ దేవుడు కూడా ఇంజరికి ఎచ్చరమంతారు. కానీ ఆ దేవుడు ఇగ్గకెత్తనది బాధ్యతకు మనడు సరితుంగు కొనిజి ఓని కాలికి నగంజి మన తప్పుకంతగిన సర్వ బేని మనసుగిని లోక నీతిమంతుడు అయ్యింజరు దేవుడికి ఎచ్చనోడు ఓను మాత్రమే నీతిమంతుడు ఓని కాలికి నగంజి అయ్యా నన్ను మత్త గడిసి వత్త ఈ రోజుకి అంతగిన బేలా బతుకుతాను బేలా ఒడుతాను బేలా మత్తను ఇవంతా నన్ను ఒప్పుకొనిజనను నన్ను క్షమించి ఈ పరిస్థితి మనడు బేనుకి ఓండు ఇదివరకు కుటుంబత ఒర్రో ప్రార్థన తుంకు సరపర్దనద్ది అనిపిస్తున్నది. కానీ జాలనయ్యో నీకు నిమ్మగా నాకు నన్నగా కుటుంబ బిచ్చమంది మతకు బేనుకి ఓండుగా దేవుడు కాలిగిన గంజి మన తప్పుకు మన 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 పాప జీవితం అంతగిన ప్రభు దేవుడు కాలికినాక ఒప్పుకొట్టుకు తప్పకుండా దేవుడు ఇత్త అవకాశతే నీలోన్ నిమ్మ సరిదుంకుట్టాడు మన లోను ఇతుకు బాతది ఇతుకు మనడే ఓని లోన్ ఆసి మినడు అందుసంఖ్య దేవుడికి వచ్చిన ఊడటి చీకట కమ్ముందే దేవుడు మళ్ళా గిరుడ్డి భూమిత పొరడికి వాదని ఆ టైం ఇత్తది సమయం ఇత్తది దగ్గరికి వాసుందే చీకట కమ్ముందే వెలుగు మత్తస్కే మీరు నడుముటు వెలుగు మత్తస్కే ఈ అరిదే నడుముటు వెలుగు మత్తస్కే ఈ అరిదే నడుముటు అస్కే మీరు ఆ వెలిగిని నడతనస్కే నడుసొరు మతుకు గనక మీరు ప్రమాద తరిసన్నిరి ఇంజరు దేవుడికి వచ్చిన చీకట గనక అత్తే చాలా జాగ్రత్త సుమా ఇంకంత సమస్తం గిన కై దాంటి అత్తాటే నీకు అవకాశం మన్నో ఆ తర్వాత నిమ్మ బెచ్చుకు తిప్పార్కన అవకాశం ఇత్తది మన్న చీకట అరిసత్కు నిమ్మ బెగ్గ చీకటి నడుతునోడు బెగ్గ దేయితుండో ఓనికే తెలియంజరు దేవుడికి వచ్చినో మరి నేడు ములిపే ఈ మాట క్యాన్సర్ మినడు దేవుడు ప్రతి రోజుగిన మనతోటి తిరిగినోడు వెలుగు మందంగానే ఓను మనకి బారాసి మినడు అర్థము తుంకుండవలెత్తుకు మనకి ఆయుష్ మందంగానే బెస్కి దెమ్మిరుతాడో తెలియదు. ఈ కొంచెం కాలతే దేవుటిని కాలికినగవాసి దేవుటిని స్తుతిస్తునోరుడగా దేవుడి గురించి తెలుసుకుని మనకి ఈ భూమితో పొర మనసు ఆశ పుడతా మీకు నాకు బేలా మన జీవితాన్ని నడిపిసవాలనుకుంటున్నాడు బేలాంటి దీవెన ఈదవాలనుకుంటున్నాడు బేలాంటి ఆశీర్వాద ఈదవాలనుకుంటున్నాడు నీ ఆయుష్ ఇంకా ఆశీర్వాదకరంగా ఇంకా నిమ్మ ఆయుష్ మందంగానే దేవుడు నీ ఆయుష్ తిని పొడిగేశారు ఇంకా నేను చుట్టూ మందనోరికి దీవెనకరంగా బెచ్చో మంది లాజరు డొల్లెంచి బెచ్చో మంతిని బతికిస్తాటుగా కొన్ని సాక్షిత వల్ల ఓడరు వస్తాడు చుట్టూ మందిని గ్రీసు దేశస్తులు కూడా వాసి దేవుడిని నమ్ముతాడు మన రూడితాడు అలా నీనిని దేవుడు నిలవాడితో నేను ములిపే నిమ్మ దేవుడు కాలికినగ్గా గనక నిత్కు తప్పకుండా నిత్య జీవితాన్ని నీకీదటమేనా నేనిని పేసి
ఆ నీ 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 సాక్షి తినిపేసి బెచ్చో మందికి జీవ తినేశ్వరు మున్నెడికి నడిపిస్తుండు. దాని శంక మనడి భక్తి తిని తుంగనడు దానిని పొందుకుండవలెత్తుకు మనడు సరి తుంకుండవలింజరు దేవుడికి వచ్చిన బిస్కెట్ కసికి ఉన్న వాక్య సరి తుంగరు మున్నెడికి దక్కటు ప్రార్థన తుంగితాను కణుకు పిమ్ముడు ప్రార్థన తుంగితాను. ఏసయ్యా మీకు వందనకయ్యా ఇద్దు ప్రవ్వా మరి నేను మునిపే నీ కాలికి నగవత్తము వాసి నీ మాట క్యాంచనము మరి నిమ్మ మాకు నిత్య జీవతి నీదని దేవుటిని అచ్చుటే అయ్యిగా నీ లోకత కూడా మామిని వెచ్చు అద్భుతంగా నడిపిస్తుంది దేవుటిని నీ పిల్ల నీ కాలికి నగవాసి నువ్వు దీవిసయ్యా. ఆ ఊరికి మందని బాధనన్నిటి నుండి విడిపిసా. బెచ్చ మంది తెగులతోటి బాధపరుస్తున్నారు ఊరిని విడిపిసా అయ్యా నాయన మా దేశత్కి మా నాకింకి మా చుట్టూ మందని మనుషులకి ఇంకా అందరికి విడుదల తినేసి మాకు సాయం తుంగురు మున్నిడికి నడిపిసింజరే. ఈ మాటకి అంజర్ నీ పిల్లని అందరిని కూడా అయ్యా నాయన మేమందరిని బాగు తుంగురు మున్నిడికి నడిపిసింజరే. ఏసైతే పెదర్తి ఈ మాట అంత తలపనం తండ్రి. ఆమె.